హాయ్ ఎవ్రీవన్, ఇది స్మోక్ డిటెక్టర్ ప్రాజెక్ట్. దీన్ని యూస్ చేసి మన స్మోక్ని డిటెక్ట్ చేయొచ్చు. రూమ్లో ఉన్నటువంటి స్మోక్ అనేది బయటికి వెళ్ళేలా కూడా చేయొచ్చు అనమాట. ఈ హాస్పిటల్స్లో హార్మ్ఫుల్ స్మోక్ నుండి పేషెంట్స్ని సేవ్ చేయడానికి ఇది యూజ్ అవుతుంది. ఎలా అంటే స్మోక్ సెన్సార్ స్మోక్ని డిటెక్ట్ చేసిన తర్వాత ఆటోమేటిక్గా ఎగ్జాస్టర్ ఫ్యాన్ అనేది ఆన్ కావడం వల్ల రూమ్లో ఉన్నటువంటి స్మోక్ బయటికి వెళ్తుంది. ఇది స్మోక్ సెన్సార్. ఈ స్మోక్ సెన్సార్ అనేది స్మోక్ని డిటెక్ట్ చేస్తుంది. ఇలా డిటెక్ట్ చేసిన తర్వాత ఇది ఒక అవుట్పుట్ అనేది ప్రొడ్యూస్ చేస్తుంది. ఈ అవుట్పుట్ మైక్రో కంట్రోలర్కి వెళ్తుంది. మైక్రో కంట్రోలర్లో ఇంటర్నల్గా అసెంబ్లీ లాంగ్వేజ్ అనేది డంప్ చేసాము. ఈ డంప్ చేయడం వల్ల ఇది సిగ్నల్స్ అనేది బయటకు పంపిస్తుంది అనమాట. ఈ సిగ్నల్స్ రిలేకి వెళ్తుంది. రిలే 5 వైర్స్ని యూజ్ చేసుకొని 230 volts వరకు ఉన్నటువంటి డివైజెస్ని కంట్రోల్ చేస్తుంది. సిగ్నల్ పంపించిన వెంటనే బజర్ అనేది ఆన్ అవుతుంది అండ్ ఎగ్జాస్టర్ ఫ్యాన్ అనేది కూడా ఆన్ అవుతుంది. ఎగ్జాస్టర్ ఫ్యాన్ ఆన్ కావడం వల్ల రూమ్లో ఉన్నటువంటి స్మోక్ అంతా బయటకు వెళ్తుంది. ఈ బజర్ ఆన్ కావడం వల్ల మనకి ఇంటిమేషన్ వస్తుంది అనమాట, రూమ్లో స్మోక్ ఉంది అని. సింపుల్గా చెప్పాలంటే ఈ స్మోక్ డిటెక్టర్ సర్క్యూట్ని యూజ్ చేసి మన రూమ్లో ఉన్నటువంటి స్మోక్ని డిటెక్ట్ చేయొచ్చు. ఆ రూమ్లో ఉన్నటువంటి స్మోక్ని కూడా బయటకు వెళ్ళేలా చేయొచ్చు అనమాట. సర్క్యూట్ మెయిన్ ఇంటెన్షన్ ఏంటంటే హాస్పిటల్స్లో పేషెంట్స్ని హార్మ్ఫుల్ స్మోక్ నుండి సేవ్ చేయడానికి ఈ సర్క్యూట్ అనేది మనం యూజ్ చేయొచ్చు.